అందరికీ నమస్కారం. కాన్స్టెంట్ కాఫ్ అంటే కొద్దిగా కఫ ఉంటుంది మరియు గొంతులో కిచకిచలు ఉంటాయి. ఇలాంటి ప్రాబ్లమ్స్ ఉన్నప్పుడు మీరు డాక్టర్తో సంప్రదించినప్పుడు యాంటీబయోటిక్స్ మరియు టర్బుటిల్ మెడిసిన్స్ ఇచ్చినప్పుడు తగ్గిపోతుంటుంది. లేదంటే రెగ్యులర్గా కొంతమందికి అయితే ఈ తంబాకు లేదా సరాయి బ్రాంతి తాగే వాళ్లకు, బీడీ తాగే వాళ్లకు కొద్దిగా ఎక్కువ కఫ ఉంటుందన్నమాట. గొంతులో కిచకిచలు కూడా ఎక్కువ ఉంటాయి. ఇలాంటి వాళ్ళకైతే ఆస్తలిన్ మరియు స్టీరాయిడ్ మెడిసిన్స్ పెడుతూ ఉంటారు. ఇంకా కొంతమంది తరచుగా అప్పుడప్పుడు రాత్రిపూట వచ్చే వాళ్ళకైతే కూడా సిటీలో ఏం చేస్తారంటే ఈ సాల్బుటమాల్ రెస్పిరేటరీ సొల్యూషన్స్ ఉపయోగిస్తూ ఉంటారనమాట. ఆవిరి పీల్చుకుంటూ ఉంటారు ఈ రెస్పిరేటరీ సొల్యూషన్స్ ద్వారా. కానీ మన దేశంలో చాలామంది సిటీకి దూరంగా, అంటే డాక్టర్ లేని చోట, కొండ జాతి వారు, అడవ జాతి వారు చాలామంది దూరంగా ఉంటుంటారు. ఇలాంటి ప్లేసుల్లో కూడా వాళ్ళు కూడా అప్పుడప్పుడు దగ్గు, ఆయాసం మరియు గొంతులో కిచకిచలు ఉండడం ఉంటుంది. అలాంటి వాళ్లకు రాత్రి టైంలో కానీ ఎమర్జెన్సీ టైంలో కానీ మెడిసిన్స్ అందకుండా ఉంటాయన్నమాట. వాళ్ళు చాలా దూరంగా ఉంటారు హాస్పిటల్కి. అలాంటి వాళ్లకు ఇంట్లోనే ఈ కాన్స్టెంట్ కాఫ్ తగ్గించుకోవడానికి ఏ విధంగా అంటే ఫ్రెండ్స్, రెండు ఇంగ్రీడియంట్లు. ఒకటి అల్లం రసం, 2 తేనె. ఈ రెండిటిని ఒక గ్లాస్లో 10 ml నీరుని, వేడిగా ఉండే 10 ml నీరు తీసుకొని అందులోకి 1 స్పూన్ అల్లం రసం, 1 స్పూన్ తేనె బాగా కలిపేసి పొద్దున్న 10 ml మరియు మధ్యాహ్నం 10 ml, రాత్రి 10 ml, ఈ రోజుకు 3 పూట్ల తీసుకుంటే చాలన్నమాట. మీకు ఈ కాన్స్టెంట్ కాఫ్ అనేది తొందరగా రిలీఫ్ అవుతుంది. గొంతులో ఉండే కిచకిచలు తగ్గిపోతాయి. నిదానంగా కఫ కూడా అంతా కంట్రోల్కి వస్తుంటుంది. దీంతోపాటు మీరు కొన్ని జాగ్రత్తలు తీసుకోవాల్సి ఉంటుంది. ఏమిటంటే మీరు అప్పుడప్పుడు ఎక్కువగా వేడి నీళ్ళు తాగాలి. రోజు తర్వాత ఒకరోజు వేడి నీళ్ళు ఆవిరి పీల్చుకుంటూ కొద్దిగా ఎక్సర్సైజ్ చేసుకుంటూ ఉండాలన్నమాట. ముఖ్యంగా తంబాకు కానీ, బీడీ సిగరెట్ కానీ, సరాయి బ్రాంతి కానీ తీసుకోకుండా వాటిని పూర్తిగా తగ్గించాలన్నమాట. ఇలాంటి కొన్ని జాగ్రత్తలు తీసుకుంటే ఈ కాన్స్టెంట్ కాఫ్ అనేది మీ దగ్గరికి రాకుండా ఉంటుందన్నమాట. థ్యాంక్ యూ వెరీ మచ్.